앵무새의 인사 앵무새의 인사 얘들아, 안녕? 난 앵무새야. 정글에 사는 내 친구한테 인사하자. 안녕, 하마야. 안녕, 앵무새야. 반가워, 벨아. 반가워, 사자야. 반가워, 앵무새야. 악어야, 잘 지냈니? 앵무새야, 잘 지냈니? 잘 있어, 원숭이야. 잘 가, 앵무새야. 코끼리야, 내일 봐. 앵무새야, 내일 봐. 잘 자, 앵무새야. 다음에 또 봐. 모두모두 잘 자. 좋은 꿈 꿔. 안녕. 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 감사합니다.